嗨，大家好！你是不是也常常對生活中的一堆事感到不滿，想要大聲抱怨一下呢？那麼來聽聽我們抱怨的事，Things We Bitch About 吧。我是你的主持人，一個在美國出生、台灣長大，又回來美國的台裔美國人。每週都會帶着我的小賤狗，跟你一起抱怨。每一集我們都會以幽默的方式聊聊一些很賤、很機車的事情，像是為什麼川普是個人渣，爸媽對戒嚴和貪污的看法是怎樣的，美國為什麼有一堆愛槍的瘋子，自卑的人有什麼特質？你身邊的人也有囤積症嗎？新婚之後，老公立刻變成豬隊友，獸醫都是詐騙集團嗎？如果你也喜歡吐槽生活中的荒唐與不公平，這就是你的最佳去處。快來收聽我們抱怨的事，讓我幫你抱怨吧。歡迎倒轉來咱的疑案之聲，少年人的懸疑廣播電臺。欸，這集呢，就欲請嘉尚來講伊家己的故事。你這馬創作的計劃，你這馬咧無用啥啦？對，你共大家介紹一下，你這馬咧無用啥？佮你進前無用出來的這个夜觀巡場有啥物款無仝的所在？欸，第二部這个小說呢，我仝款的佮音樂專輯做伙寫。所以這馬我定的這个題目主題，叫做這个溪埔仙人，西湖仙人，溪仔的溪，溪，欸，埔來埔里水邊的埔，啊，仙人就是仙人。有一个仙人佇溪邊浮起來，聽起來閣是幾仔個的。是是是是，講對。這个仙人應該毋是真正彼个仙人對無？欸，伊感覺家己是仙人啦，我感覺親像在，有時我感覺人咧做歹代誌的時陣，攏袂感覺家己是歹人。全世界人攏感覺家己是好人啊，對無？啊，仝款我感覺無人會感覺家己是鬼，歹鬼。哦，對。嘿，我感覺若是到彼个狀況，可能會感覺欸，我感覺到一个另外一个狀況，另外一个所在啊，彼个所在是毋是就是西方極樂世界，抑是天堂，抑是仙界？抑是我這擺是神仙，抑是我這擺變做啥物啊？我感覺應該無人感覺我死啊，就變做厲鬼吧？去地獄。欸，去地獄。啊，有人專工就穿紅衫紅褲欲掉頭，就是去做做鬼來共人。哦，這是這嘛是啦，這嘛是。對無？欸，因為我設定的這個主角的這個仙靈，伊敢是嘉義人？是嘉義人，伊原型其實是我有一个國校的同學。啊，伊是較早都，可能我大學這个年紀的時陣過身去，出車禍。啊，我就想講，出車禍速度足緊的呢。伊彼是咧快速道路頭頂。啊，出車禍過身去，家己弄著彼个護欄過身去。啊，伊攏破病。我想講，你敢有知覺？你會有知覺嗎？哦，伊根本毋知影家己死。對。你講一醒起來，欸，我若到另外一个所在啊。啊，另外一个所在，我感覺啊，可能就感覺家己。我轉生到另外一个世界，變做勇者的故事。你不能輕小說。對。我感覺可能這个狀況對伊來講較合理。欸啊，反正我咧寫彼个莊跤彼个狀況是，欸，因為有當時愛做一寡灰色邊緣地帶的代誌嘛。譬如講，伊若講學弟無懸嘛，伊就講伊幫這个地方的頭人、有錢人，這个按呢去啊菩薩，咧送這个仙丹。仙丹這个，欸，比如講有那個什麼海洛因啊，啥物 K 他命啊，欸，仙丹嘛仙丹，食了了你會進入仙境。欸啊，但是我感覺伊彼个，我因為我較早共伊開講過，我感覺伊感覺伊咧做代誌其實毋是咧害人的，因為對伊來講，彼是，欸，某一个程度來講，愛活落去的一個方式，伊感覺彼是一个工課。彼個工課內底，伊講伊毋是彼個講啊，我欲按怎按怎按怎，欲按怎欲按怎按怎，是感覺我按呢可能趁錢較較緊。啊，伊的伊嘛無其他的偌濟選擇。伊若欲上緊的方法，可能是按呢。但是彼个出發點，彼個目的毋是欲人害。啊，我感覺伊背後就會變做是，一個咧講一個社會結構的隱喻啦。啊，頭擺講水鬼嘛，你無選擇，你無法度，都都都，你毋是彼個水鬼欲共拖落去，是遮个人，這個所在，咱當時伊都無法度啊，所以咱跳落去。愛愛愛講清楚，就是講這个所在毋是講嘉義爾爾，全地球攏有這款所在啦，吼，嘿嘿，毋是講咱嘉義咱會遮慘著，吼，全地球咱遮有人的所在，因為社會這个階級是無仝款的嘛，就一定有一寡人是，咱講這个較欠栽培啦，嘿，伊就較無法度會當有一个好的出脫，好的出路，啊，伊就咱講行差踏錯，其實嘛會使。啊，講伊真正較無彼个才調，嘛是有的人嘛是按呢，吼，啊，伊就變做這樣。抑毋過你共伊寫一个，另外一个較好的這个環境，就是講仙界。嘿，伊毋是落地獄啊啥，因為若是古早時代，一定是寫講啊，尾仔就是對無？勸世官彼款。我其實把變做是一个，伊是仝款夜觀順著彼个世界觀來的。所以尾仔伊想欲轉去火燒莊內底去揣夜觀。啊，去揣伊，可能回班嘛，繼續佮伊有一个相依為命阿嬤啦。啊，彼阿嬤就是尾仔變做一隻夜婆，大夜婆。啊，我就咧寫講，像阮阮彼个所在會有這个，日頭落山彼个黃昏的時陣，黃昏欲仔佇阮火燒莊出來。啊，我會講較早較早阮遐無火燒莊。為啥物無呢？因為我細漢時，黃昏的時陣就叫去食飯啊，所以我袂看著黃昏。但是我佇小說內底我會講，因為𪜶阿嬤知影𪜶孫過身了後，啊，伊就變成一隻大夜婆。啊，因為𪜶孫咧出發之前，欲送仙丹之前，共𪜶阿嬤講，我就是天光之前，伊就會轉來。啊，𪜶阿嬤就想講，這工若過去，這工若日頭落山，這工就過去啊。𪜶孫就永遠袂轉來啊。所以袂使予日頭落山。所以就變做一隻夜婆。啊，飛去後一个地點按呢，對，我都捌想過坐飛輪機的時陣，咱靠彼个時差有無？咱若直直飛，直直飛，直直時時間就袂變。敢是按呢？哦，伊變較魔幻啊！伊變做一隻夜婆是共彼日頭拍起來。彼日頭一直佇遐掙扎，欲落去。啊，無法度落去嘛，所以就黃昏的時間走出來。較較魔幻的寫法啦。但是因為我做袂到嘛，因為夜婆嘛是黃昏的時陣出來啊。但是伊就是黃昏結束了後，伊就等於伊个巢穴啊。所以我講，𪜶尾仔𪜶阿嬤蹛的厝，賰伊一個人了後，就變做彼囉敢若夜婆蹛彼个山洞。攏破破爛爛。啊，烏暗暗，攏無光無電火，就變做彼個狀況。但伊嘛，我感覺嘛是貼合到實際狀況，就是獨居老人。啊，都會定定蹛的所在就是暗暛暛，啊，做做無較無精力。我感覺彼個狀況是大做伙。而且有夜婆的所在，彼塗跤攏是屎尿。哎是。對。我攏想著一个有的無的，就是講，所以講這嘛是小說啊，佮一個彼个唱片嘛，對無？嘛是一個伊頂做講是有故事，啊，唱片內底嘛是有對咧對咧這个故事按呢直直共唱落寫落按呢對。哦，按呢我欲共你報報一个，就是嘛是最近我聽的一个，就是講，因為我這邊當咧學南管嘛，啊，咱彼工就想講，因為咱彼个館內底就是新明生啊，啊，新明生，咱管先生𪜶就演奏彼个號做一塊號做水月瑤宮。嘿，啊，我就問問講是按怎欲奏這塊水月瑤宮？伊內底彼個歌詞就是講啥物仙境啊，啥物有的無的，我就感覺講啊，新明生是按怎欲奏這個？啊，尾仔是聽著講𪜶咧廟內底廟彼个空間有無？彼空間攏挑高啊，啊，彼聲若奏落，感覺你就感覺啊，敢若真正是仙境哦。啊，因為彼个故事其實是彼个魏晉南北朝有兩个人，號做劉一个號做啥物劉鑾哦，就是兩個人啊，啊去採欲去仙境採藥啊，啊無細膩就真𪜶本來無毋應該講𪜶欲去採藥啊，結果無細膩跋落去仙境，啊仙境內底有彼仙女啊，來共𪜶講啊，恁共較食吼啥物有的無的，啊𪜶藥仔採採了，仙女閣共𪜶送倒轉去按呢。其實我佇想講，你講這个仙人，因為彼時間差，我見𪜶轉了後，人世間過幾百冬啊。嘿，就有這个感覺的。嘿啊。啊，趁機打一个廣告的。好。阮最近11月的時陣，阮會出出一个現場的專輯，這音樂專輯，這個老仙婆遊天庭。老仙婆遊天庭，毋就是佮雅純做伙做？啊，伊彼是寫了啊嗎？伊毋是有幾拍幾拍？幾拍，但是阮咧演出的時陣，無法度予伊規拍唱予了。係啊，彼唱予了，彼唱予了天攏光啊，夜婆攏飛起來。所以阮有改編啦，阮就念歌佮阮較較 rock 較搖滾樂的物件，較做伙。啊，伊的聲是一直攏嘛，伊嘛會唱，啊，樂器嘛仝款，啊，做伙按呢。是是，所以內底有這个老仙婆佮仙女。哦，小共大家介紹一下，這个老仙婆呢，其實就是一个較早古早古早時代有一个仙婆，伊會曉彈樂琴，會曉唱歌，啊，毋過伊目睭看無。講到遮你就知影是啥啊啦，吼。國寶國寶，就是咱的國寶啦，吼。啊，伊規底。伊彼規規底毋知是幾拍吼，啊，毋過彼个歌就是為這个老仙婆出世，吼開始唱嘛，啊，其實嘛是唱講，咱其實伊伊這个故事的原型吼，佇咱彼个古典的彼个故事，佇定定有講，親像講彼个楊貴妃，講楊貴妃其實是天頂月娘頂頭的彼个啥物仙女下凡，所以才會唱歌跳舞啥有的無的，啊，其實老仙婆嘛是差不多有這个意思啦。所以我會曉唱歌跳舞，我嘛是。嘿，對，你你應該是嘛是仙女哦，親娘媽嘿，佗一个，有可能哦，嘿啊，對，哦，所以大家會當來關注咱這个台灣的音樂，哦，傳統音樂嘛好啦，吼，新的音樂啊，新的音樂佮傳統音樂夾做伙這款，這是一个這擺真時行的對無？嗯，是咧做一个，算跨域嘛？對，我佮你的主唱，咱就是仝一个藝聲啊，咱咧學車鼓的。哇，真的哦！你毋知哦？欸，你毋知伊咧？伊我毋知你有佇遐呢。我有佇遐學車鼓啊！哇，伊講足忝的，就是伊本來來叫伊去學音樂的，那變做學跳舞。伊而且彼工課，伊彼个功課有夠濟。嘿啊，2禮拜愛交一擺功課。嘿啊，佗一種功課？就是按咱因為老師有予阮譜嘛，啊，公車譜，公車譜我是看有，而且我較慣使用公車譜，啊，其他人袂慣勢啊，𪜶就欲直直共彼个譜改倒轉簡譜啊，閣是啥？啊，改時陣發現講，欸，奇怪，無仝，調無仝，對，調無仝，就開始比開始家己咧用用用用用用誠久。你都愛看公車譜，你毋知看做一二三四五。哎，對啊，啊，就是非非佇就是彼功課攏足足濟足重的，我這擺閣有欠呢，我閣猶未交出來。恐怖恐怖恐怖！對啊，就是伊伊而且因為遐个老先教𪜶攏是𪜶。𪜶攏講啥物啊？阮攏袂曉啊，阮攏無彼个專業啊。𪜶攏按呢講啊，其實彼𪜶唱規世人啊，彼𪜶攏囥囥咧頭殼。啊，毋過你你真正叫伊講，親像咱學校的彼音樂老師按呢為彼个哆來咪開始教，其實伊嘛毋是按呢學起來，伊嘛袂用這款方式共你教。啊，變做講咱著愛接聽，較較像咧學師仔。對對對，藝聲嘛，藝聲本來就個學師仔，對，接聽啊，直直對。啊，對袂著，閣繼續對。啊，有當時對對講，奇怪，今日老師唱的較頂擺唱，頂來，閣是佗一个是正確，毋知。你按呢問老師佗一個正確，老師嘛毋知啊。啊，你有當時咧有的啊，就啊，牽這個啊，啊有的是伊就牽這個伊。重重點閣掠著就好。對，煞來吼，老師過關，講會快就 OK。阮這擺佇學彼杜阮仔歌。杜阮仔歌是啥物？杜阮仔歌有夠長的。杜阮仔是啥物？杜阮仔就是蚯蚓啊，對啊。我想講杜聽我唱啊，聽我唱，唱甲這個杜阮仔囝伊若會叫歌。啊，就講啥物杜阮仔身內長啊，腰內軟，毋才會叫歌。啊，你莫共我騙，啊，你水田嬰啊，身內長啊，腰內軟，伊若袂叫歌。伊就是講，伊就是一个人一句來一句去來咧相報按呢啦，嘿啊，啊，哦，彼十外拍，有夠長，啊，老師攏記會起來，嘿，哦，足厲害，𪜶攏毋免看字，伊攏記起來。為佗位開始啊，阮就阮這個捌字的攏對袂牢，有夠笨拙就對，阮攏對袂牢。我感覺彼規个學習的方式，佮演奏的方式，攏佮其實咱佮這擺的邏輯無仝。對。我攏偷偷講，恁攏無科學啦。我感覺是聽覺的，伊攏是對，真正是用用感覺，伊是用感覺咧。啊，這擺咱習慣的其實是用看，看譜啊，看彼個小節數啦。看譜就是較科學啊，因為彼個物件就是你譜若寫了，伊會曉彈，伊就看你的譜，伊就會曉彈，啊，伊會曉，伊就會曉。嘿啊，啊毋過，哎，我有感覺，哎，我家己反省啦，就是用聽的彼個律動感，真正無仝款。就算啊，應該按呢講，我知，就是彼個咱咧聽彼古典樂，每一聲彈出來無仝款。啊，仝款攏有譜啊。啊，彼物件用聽。啊，伊的情緒哪會當囥佇內底？啊，咱哪會攏囥袂落？對，差一寡一寡一寡嘛，啊，一寡一寡搭起來，規規塊歌無仝款啊。嘿嘿嘿，啊，你這馬北管學了按怎？敢有講繼續咧？閣咧入門。閣咧入門。你毋是學欲兩？欲兩冬啊？係啊，學學兩冬啊。哦，兩冬嘛是入門，學袂了。哦，真正，我這馬人人講啊，人講，啊，你這馬南管學偌久？哦，差不多兩冬哇。啊，你學偌濟？我兩塊曲。兩塊兩塊，我兩塊，而且兩塊敢若會曉唱，袂曉彈。欸，公車譜攏記袂起來。因為其實阮北管攏是可能共一塊曲。啊，是彈有會使唱，啊無會使唱嘛。彈盤啊講，講，嘿，你應該講就麻煩。閣有通鼓嘛，羅操嘛，彼攏是基本上到尾啊，這個曲內底攏愛會曉。啊，我這馬無法度，我這馬。十隻交易坐透透就對啦。我這馬就是每項分者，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 分一項樂器，啊，就學彼項樂器爾。所以其實佮𪜶學的方式佮邏輯嘛是。你這馬佗一項較𠢕？敢有佗一項？我都學盤啊，學盤。阮可能有人學拍煏鼓，拍銅鼓。哦，煏鼓有夠歹拍，拍袂著點的時陣，彼聲就泡泡啊。嘿，啊，阮就予鼓手去學嘛，啊，伊就較快上手啦。但是我感覺根本上就是彼個學習的邏輯，是無仝款的。所以其實難困難是困難佇彼個邏輯的物件。啊，無彼個按怎拍彼個，其實我感覺彼較快上手，因為就是彼個身體技術的問題嘛。嗯，這個真正是學問啦，嘿，這個是足深的學問。人大概彼個你去問，莫講南北管啊，你問任何一個學這種傳統藝術吼，傳統戲曲嘛好，欸，逐个老師攏共伊講，這萬塊深坑。啊你，咱講毋捌毋驚的時陣，講嗯，就是萬塊深坑。你算算幾百塊曲爾，我一一一個月共你學一塊，啊，毋一世人毋著學起來，結果發現完全毋是，代誌毋是戇人想遐爾簡單，嘿，真正有夠恐怖的。嘿啊，啊你除了學這個，啊你尾仔閣有寫這個寫寫音樂嘛，啊閣有佮其他的團體合作無？是，就最近就是佮雅順，雅順，嗯，啊，過來，過來11月嘛有一個活動啊，是佮這個。你毋是有一個合體，有一個另外一個名稱？哦，我會辦這個讀書節，對，啊，讀書節阮會揣這個百合花、白花啊，佮同根生，阮就佮佮阮莊跤人嘛，阮三團拆拆拆拆變做一團，啊，各一個字嘛，就變做花生人。嗯，塗豆奶就對啦，嘿，塗豆奶。這嘛是恐怖的，因為其實阮阮咧想講，百合花𪜶嘛有學彼個傳統的物件，佮恁的是會哈。伊說較厲害，伊說真正師兄，伊伊學較透，伊伊基本上伊是邏輯寫通的，阮閣咧卡彼邏輯，伊已經通啊。伊已經通，就是講知影講，不管是沒有邏輯。有邏輯，有邏輯，我毋敢按呢講。有邏輯，但是彼邏輯佮西方無仝。哦，對啦，對啦。伊這擺已經有法度，比如佮佮傳統的這個北管的樂師，伊用伊的邏輯佮伊溝通，佮伊溝通變做是西方的，有有較咱習慣的這個這個樂譜的邏輯。嗯，𪜶攏按怎溝通？講你彼上公冊是啥教的？你彼上公冊是啥教的？講，咱這擺比如講那個留一切講之類的這句，愛講這句吼，你愛拍這個速度，伊就開一擺手，這擺這擺慢啦慢啦，嘿，慢因為慢了爾，慢了就是的的，但是毋是伊伊講這擺比如講120 MB，120 BPM，嗯，金貼啊！我想就是講，無啊，傳統的傳統這個這塊就無可能遮緊。嗯，比如講這個這個啥物，我想看覓，較慢的。嗯。我非常想無，反正什麼什麼什麼，金鐘慢、金鐘慢之類的，伊都無可能遐緊嘛。對，金鐘慢較慢。嘿，啊，伊就伊就欸，樂師就會反抗嘛，對。這無這無按呢，伊講毋管，就是哦，你都愛對對對，你愛對，你就對，嘛是條件啦，哦，啊，伊但是伊有辦法說服他，嗯，我感覺這是厲害的所在。所以你先來說服亞純對對。亞純，因為其實你敢有說服的過程？哦，伊嘛是兩邊攏通的，有出一個專輯，有有有，伊出足濟個，其實，嘿，所以我感覺佮伊溝通，我共伊講我想欲愛啥物件，啊，伊家己都會轉譯啊，哦，嘿，伊家己都伊彼個速度家都會變，伊个節奏都會變。啊，那聽起來真正是你愛愛等你愛通，對無？困難哦，你都欠通，無要緊，你緊說去應該是今仔日落煞了，啊，你轉厝睏一時啊，啊，老先婆就開始共你點破呢。看起來恐怖，夢中共伊來點破，嘿啊，咱欲空中相會，啊，伊就共你夢中點破。今日誠歡喜哦，會當共家常講甲遮濟物件吼，這其實因為阮攏是當咧學啦，學這個傳統音樂，啊嘛真正有興趣咧學，然後直直共學落去，所以講有共同的這個困難，啊，咱困難攏是仝款，所以講會當講一个較較這個深色深色的物件。哦，誠感謝家常，閣有各位聽聽聽眾朋友，咱是語言之聲少年人的語言廣播電台，咱後一集呢，閣來空中相會。好，拜拜。